펀치 안 당합니다. 근데 완전히 뒤에까지 나타났어요. 근데 보면 위에 벤트 쇼컷 있어요. 벤트 쇼컷 있어. 오케이, 메인 것도 3, 2, 1. 겟백. 뒤로 와서 나가세요. 뒤로 와서. 뒤로 와서 나가세요. 뒤로 와서 나가세요. 좀비 쇼컷 있어요. 위에서 좀비 떨어져요. 뒤로 와서 나가세요. 위에서 좀비 떨어진다 말했잖아. 확인해서 나가세요. 확인해서 나가세요. 오른쪽 벤트 쇼컷도 나가야 돼요. 오른쪽 왼쪽 둘 다 나가야 돼요. 10초 10초 10초. 오케이, 준비 3, 2, 1. 겟백. 겟백. 계단에서 나가세요. 계단에서 나가요. 계단에서 나가요. 무리만 하지 마세요. 여기서 오래 막아도 돼요. 무리만 하지 마세요. 오래 막아도 되니까. 헬멧 사세요. 헬멧. 친구들 빨리 오세요. 빨리 오세요. 이거 계단에서 일단 막아봐요. 좀비가 계단에서 세면은 왼쪽 오른쪽 쇼컷으로 간 거라서 계단에서 막아요. 오케이, 메인 3, 2, 1. 메인 겟백. 메인 겟백. 커버 좀. 뒤로 와서 벤트로 막아요. 뒤로 막아요. 뒤에까지 와서 막아요. 위에서 벤트 떨어지니까 뒤로. 지금 뒤로. 여기서 막아요. 오케이, 메인 3, 2, 1. 메인 겟백. 오른쪽 벤트 빨리 나오세요. 윈드 여기서 커버. 아군 커버 3초. 아군 커버 3초. 3초 준비 3. 빨리 벤트 나와. 아직 3, 2, 1. 겟백. 일기선까지 왔어. 계단 있는 빠지세요. 준비 3, 2, 1. 계단 뒤로. 일기선까지 막아왔어요. 일기선 구간도 막았어요. 완전히 뒤로. 여기서 나와. 다들 피하지 마세요. 여기서 나와. 폭탄, 필터 잡지 마세요. 이렇게 하면 정말 아무것도 안 됩니다. 걔들도 나와요. 왼쪽만 가세요. 걔들도 막아요. 나 백권 안 넣었어. 나 카운트 안 했어요. 걔들도 막아요. 준비 3, 2, 1. 겟백. 왼쪽만 가세요. 왼쪽. 들어와서 더 막을게요. 양갈래길에서 더 막을게요. 여기서 나와주세요. 양갈래길에서 나와주세요. 세는 거 같다 하면 카운트하고 이렇게 빠지고. 준비 3, 2, 1. 뒤로. 오버짓 하지 마세요. 오버짓은 필요 없어요. 제가 위에 카운트만 생각하면서 세팅 드리는 거니까 제가 빼라면 그냥 빼시면 돼요. 인킬 가운데야. 에로는 거기 아니야. 일로 가운데. 준비 3, 2, 1. 겟백. 뒤로 와서. 두 번이서 큰 커버를 쓰고 15초만 먼저 떨어질게요.
백 하나 손 밑에 빠져요. 준비 3, 2, 1. 겟백 뛰고. 떨어져 들어와서 인식선에서 막아요. 인식선에서 막아요. 오른쪽 진행 두 명만 빨리 떨어져 페니스타 때리고 인식선에서 막아요. 인식선에서 막아요. 길은 왼쪽이에요. 오른쪽은 진행이야. 방에 계신 분들 나오세요. 거기 진행이에요. 근데 수류탄 절대 던지지 마세요. 그럼 총만 쏘세요. 총만 쏘세요. 진행 안 됐어요. 그대로 막아요. 화염병 던지지 마요. 안 보여요. 준비 마세요. 화염병 던지지 마요. 수류탄 던지지 마요. 아군한테 준비 마요. 진행 안 됐어요. 그대로 막아요. 나가요. 진행 안 됐어요. 그 진행을 오른쪽 벨도 먼저 굴려보세요. 오케이 됐다. 자 디펜스 진행됐어요. 30초. 오케이 준비 3, 2, 1. 겟백. 딱. 제가 백 할죠. 빼세요. 제가 카운트 드리잖아요. 빼세요. 엘베 버튼 누르고 인식선에서 나가요. 왼쪽. 어디가 왼쪽이야? 나가. 근데 앞에 가시는 분들 힘들게 하세요. 저런 식으로 제가 설명이 부족한 쪽이 있거든요. 서브부터 빨리 다 불러줘요. 탁탁 이렇게 가운데 있지 마세요. 가운데 움직이지 마. 근데 그 가운데 구멍 있어요. 가운데 구멍 계시면 이들 서쪽 보세요. 서쪽을 기르고 계단에 올라가서 왔고요. 멈추면 점프 떨어졌습니다. 점프. 오케이 커버. 오케이 도로님 빨리 이거 점프해서 건너오세요. 제가 앞에 좀 있습니다. 준비 3, 2, 1 겟백. 근데 앞에 있는 분들 때문에 그러니까 적당히 뒤에서 나오세요. 오케이 준비 3, 2, 1 겟백. 야외까지 나와서 나올게요. 정면은 트리거, 문은 트리거예요. 버튼 누르면 나와. 뒤로. 왼쪽. 나가. 문에 들어간 사람 빨리 나오세요. 준비 3, 2, 1 겟백. 더 확인하자. 딱. 3, 2, 1 겟백. 딱. 오른쪽으로. 자, 백하면 많이 보여요. 오른쪽으로. 0.6 트리거 40초에 빠져서 그대로 왔다는 식으로 나올게요. 40초에 빠진 거예요. 40초. 뒤로. 준비 3, 2, 1 도어는 조리 딱. 그리고 들어와서 나가요. 화면에서 나가요. 30초 나가야 돼. 나가. 앞에 와서 나가. 0.5초. 이거 아까 그 좀비 같은 헬리콥터 있죠. 거기 한번 또 확인해 볼게요. 내가 볼때 거기인 것 같긴 한데 근데 뒤로 문 열리면 왼쪽 준비 3, 2, 1 메인 겟백. 문에 확인하세요. 확인. 확인하세요. 확인하세요. 3, 2, 1 겟백. 왼쪽으로 핑스팬. 가는 길에 핑치고. 왼쪽 겟백. 빨리 확실해봐요. 거기 있잖아요. 거기 빨리 가는 길에 핑치고 오른쪽 조금 핑치고. 근데 무조건 확인하세요. 왼쪽 샷발 왼쪽 샷발 더 확인. 자 너무 많네. 이거 인간들 서버로 가야 되는데 제가 빠졌어요. 구멍이 좀 확인했다. 이건 제가 내비 몰랐다. 아니요. 바로 빠지면 돼요. 지금 연장 가능하시면 연장 부탁드립니다. 오케이, 이제 1챕터는 깰 수 있다. 확실히 알았어요. 네, 구멍이 있어. 왼쪽 계단으로 내려가는 게 아니라 구멍으로 들어가는 거예요.
걔는 오버 디펜스를 더 하다가 내려가 있거든. 근데 빨리 오세요, 빨리 오세요. 어디 계단으로 와야지, 계단으로 와야지. 샘플링. 문이 열리면은 뒤에 가져갈게요. 준비 3, 2, 1, 백. 님들 확인하지 말고 앞에서부터 막으세요. 앞에서부터. 빨리 들어, 빨리 들어. 밴드분들 빨리 들어, 빨리 들어, 빨리 들어. 메인 커버 좀, 커버 좀. 메인 커버. 빨리 떨어져. 밴드 빨리 떨어져, 빨리 떨어져. 오버스킬 하지 마. 3, 2, 1, 백. 뒤로. 그냥 확인해봐. 확인. 확인하세요. 펭귄님 뒤로. 밴드 빨리 나와. 밴드 나와서 막아. 오케이, 커버 3초. 밴드 나와. 밴드 겟백. 밴드 겟백 막지마, 제발. 이제 커버 좀 막아봐. 밴드 안 나온다. 준비 3, 2, 1, 겟백. 계단까지 와서 나가요. 뒤로. 겟백 했잖아요. 뒤로. 깻만. 성질 깻만. 이제 뒤로 와서 나가요. 계단까지 1층까지 올라오세요. 3, 2, 1, 겟백. 뒤로 딱. 꽉죠. 졸라. 꽉죠. 일직선까지 와서 막으세요. 앞에서 무리하자고. 뒤로. 계단까지 완전 뒤로 와서 일직선에서 막아요. 앞에 있지 말고 일직선에서 막아. 길은 왼쪽이에요. 왼쪽만 가세요. 오른쪽 가면 필요. 앞에서 무리하지 말고 그냥 일직선 뒤에서 막아줘요. 가운데서. 오버스핀 하지 마세요. 나올게요. 산치 오로나 나올게요. 카운트 안 했어요. 더 나가요. 오케이, 님들 뺄 준비합시다. 뒤에까지 오세요. 뺄 준비할 거야. 준비 3, 2, 1, 겟백. 이제 제가 백. 앞에서 막지 마세요, 제가. 님 한두 명이 오버 디펜스에서 제가 님 하이드 안 보이니까 지금 커버 계속 치는 거거든요. 준비 3, 2, 1, 겟백. 파이저, 캔만. 눈에 허깅하세요. 백. 제가 빼라 하면 그냥 빼시면 돼요. 오버 디펜 하지 마세요. 커버길에서 커버 3초 하고 구멍에서 커버. 제발 뒤로 오세요. 뺐잖아요. 뒤로 오세요. 오버디펜 하지 마세요. 커버길에서 아군 커버 3초 할게요. 백. 님들 때문에 못 가는 거예요. 준비 3, 2, 1, 겟백. 상자에서 구멍에서 커버 3초. 3, 2, 1, 겟백. 뒤로. 빨리 떨어지세요. 일직선에서 막아. 빨리 떨어지세요. 백. 일직선에서 막아요. 님들 진행 그만 가. 진행이 지금 10명 있어. 그만 가. 와서 막으세요. 진행은 버튼 벨보고 인간이 동시에 누르는 건데 이게 간격이 짧아서 진행이 안 되는 거거든요. 그냥 디펜하시면 돼요. 그리고 길은 왼쪽이에요. 이게 잘하죠. 디펜스 기준 왼쪽이 아니라 빠지는 방향 기준 왼쪽이에요. 이제 버튼 앞에서 사람 뭉치지 마세요. 그러니까 우리 버튼이 안 돼요. 사람 있으면 지금 트리거 4명인데 2명 나와요. 2명 나와. 지금 진행이 4명 있는데 2명 나와봐요. 한 명씩 맞춰봐. 한 명만 더 나와. 그냥 나가서 그냥 나와. 나가. 오케이, 진행됐다. 나가. 15초, 55초, 15초, 30초. 아니야, 40초인가? 네. 오케이, 근데 빠질 준비할게요. 뒤에까지 오세요. 빠질 준비. 앞에 있지마. 준비 3, 2, 1, 겟백. 벨벳 타세요. 벨벳 타서 가거든요. 다시 시간을 봤어. 점프. 벨벳 점프하세요. 떨어지면 사다리 타고 올라오세요. 타. 짱맨티. 네, 가운데 구멍 있음. 움직이지 마요. 가운데 구멍 있음. 가운데 발판, 가운데 구멍 피해서 오세요. 서쪽. 아니 근데 내가 아까 벨브 트리거 해볼 때 봇 미믹한 다음에 그냥 동작 트리거는 바로 치는 거 했거든요.
이제 계단에 올라와서 나올게요. 제발 점프 좀 해. 아군 커버 좀. 잠수 있다. 커버 좀. 도움을 좀 빼봐요. 앞에서 나가니까 못 빼는 거라고. 오케이, 준비 3, 2, 1, 빡. 오케이, 준비 3, 2, 1, 백. 밖에 나와서 나올게요. 나와서 나올게요. 나와서 야외에서 나올게요. 야외에서. 정면 문은 트리거예요. 님들 버튼 눌렀으면 나와요. 20초, 00초. 뒤로 왼쪽. 나가봐. 오케이, 준비 3, 2, 1, 메인 겟백. 뒤로 오른쪽, 준비 3, 2, 1, 들어와서 나가세요. 문에 들어와서 맞고 무리하지 마세요. 오케이, 준비 3, 2, 1, 문에 확인. 피한마. 문에 확인하세요. 도어 확인해서 나가세요. 오케이, 준비 3, 2, 1, 겟백. 들어와서 나가세요. 님이 아까 봤는데 왼쪽부터 꽤 오래 막아줘야 돼. 들어와서 나오세요. 근데 아까 왼쪽 아니고 오른쪽으로 가세요. 그러니까 약간 대각선 방향 느낌으로 가면 구멍이 있거든요. 그거 핀좀 찍어줘요. 여기부터 오래 나가야 돼. 지금부터 이제 30초 하는 느낌으로 가야 돼요. 다음 시간에 문이 살짝만 뒤로 앞에서 가야 돼요. 50초에 빠질 거예요. 메인분들이 50초. 근데 그 구멍에 핀 존나 찍어요. 뒤에 사람이. 근데 오른쪽 들어갔어요. 50초에 빠질게요. 다음 수는 것까지 가야 돼. 다음 수는 15초에 나가. 빼지 마. 나가. 준비 3, 2, 1, 겟백. 핑 스펠. 핑 존나 찍어줘. 가는 거 핑 찍어줘. 이제 빨리 빼. 백. 45초, 30초에 셔터예요. 핑 찍어줘. 빨리 빼. 30초에 미니면 빨리 떨어져. 오른쪽 셔터. 아군 커버. 여기서 커버. 이 셔터 열리면 들어와서 그대로 막아요. 준비 3, 2, 1, 들어와서 막아요. 오른쪽에 벤치 쇼퍼 있어서 들어와서 막아요. 들어와서 나가. 준비 3, 2, 1, 겟백. 벤트 빨리 나와. 근데 들어와서 타다 대기 나가. 밑에서 엘리어 올라오는 거 기다려야 돼요. 나가. 밑에 벤트 빨리 나와. 벤트 나와. 카운트 기다려. 계속해서 나가요. 나가. 준비 3, 2, 1, 엘리어 타서 나가요. 빅뱅 이거 막으면 끝나. 나가. 근데 연장좀 빨리 느낌표 이거 20%예요. 느낌표 20%. 빨리 느낌표 그만. 수류탄 똑같이 마. 느낌표 근데 빨리 연장하죠. 느낌표 연장 2%예요. 빨리 연장. 아니 이거 어드민 명령으로 연장 안 돼요? 명령으로 연장할 수 있는 분? 어드민이 할 수 있는데 해주셨나요? 님들 끝. 1챕 끝. 이제 2챕터.